พอเข้าใจอยู่ดอกเนาะ คำว่าวางอัตตาตัวตน กับคำว่าพยายามถิ่มความเห็นแก่ตัวออก ให้มันได้หลายๆ ก็คือความเห็นแก่ตัวก็เห็นแก่ได้ แก่มี แก่ดี แก่เป็นนั่นแหละ สิมีหยัง ก็อันเดียวกันแหละกับความเห็นแก่โตก็เลย อัตตาตัวตนก็อันเดียวกันนั่นแหละ นั่นแหละ เป็นอันเดียวกัน เว้าไปจั่งใดก็ซ่าง ทุกแง่มุมนี่ หมุนเข้าใส่อัตตาตัวตน หมุนใส่ความเห็นแก่โตอันเดียวกัน ความเห็นแก่โต สังโยชน์ 10 ก็อันเดียวกัน มันสิไปไส คือร่างกายเฮานั่นแหละ มันสิเว้าว่าแขน ว่าขา ว่าหัว ว่าผม ว่าเล็บ ตีน เล็บ มือก็ซ่าง ก็เป็นโตคนโตผู้เดียวกันนั่นแหละ นั่นแหละ อัตตาตัวตนก็คือกันนั่นแหละ ในสังโยชน์ 10 ก็แม่น ในความเห็นแก่โตอิหยังต่างๆ อันเดียวกันนะ ฉะนั้น คือจั่งพวกเฮานี่ วางความเห็นแก่โตเลยนี่ ออกมา มาปฏิบัติธรรม ตามธรรมดาแล้ว มันก็นั่งคิดอยากได้ อยากดี อยากมี อยากเป็นอยู่เฮือนพุ้นล่ะ แม่นบ่ บ่หนีเรื่องคิดอยากได้ดอก เรื่องเห็นแก่โตอันเก่านั่นแหละ เนาะ บ่หนีเรื่องนี้ บ่หนีเรื่องอัตตาตัวตนคือเก่านั่นแหละ ถ้ากูมีอันนี้คือสิดีนะ แหละ ยายคำใดก็ดี โอ้ย เฮ็ดอันนี้ใส่นี่ก็น่าล่ะ นะ มันสิไปไส ไปอยู่หั่นล่ะ แล้วเว้าเรื่องผู้อื่นก็มันเป็นตาซังเนาะ ผู้นี้ว่า ผู้นั้นดีเนาะ ไปจั่งซั้นนั่นแหละ แล้วเว้าความจริงในชีวิตประจำวันของแต่ละคน แต่ละคน มันก็ตื่นขึ้นจนว่าเท่านั้นหลับ มันก็คิดอยากได้แบบเป็นส่วนมาก ถ้าเฮาบ่เอาใจใส่อีหลีเนี่ย มันบ่ได้ง่ายๆ เด้ คือเว้าหั่นแหละ กิเลสตัณหาดุจดั่งท้องฟ้า ส่วนการภาวนาดุจดั่งฝ่ามือนี่ บ่จักว่าฝ่ามือส่ำนา นิ้วมือจิ้มเอา แม่นบ่ นิ้วมือจิ้มเข้าเทิงฟ้า อันใดมันใหญ่กว่ากัน บ่เกี่ยวว่า เนาะ ธรรมทางใด ธรรมทางใจเด้ ถ้าอยากให้มีความเพียรเสมอและต่อเนื่องล่ะ คือพยายามที่สิสวดมนต์กำกับใจไว้นั่นแหละ บทที่เฮาได้นั่นแหละ สวดไป สวดไป มันก็ข่มความอยากได้ อยากดี อยากมี อยากเป็น มันสิข่มไว้ของมันเอง บ่รู้ตัวดอกนะ เฮ็ดไปเรื่อยๆ มันสิเป็นเครื่องสะสมไป สะสมไปดอก ถ้าสิเว้า คิดเฮ็ดเอาบาดเดียวได้บ่ ก็คิดเฮ็ดได้อยู่แล้ว หั้งความรู้สึกบ่ออกนำเนาะ ว่างแน่ ว่างอัตตาตัวตนแน่ บ่มีอัตตาตัวตนแน่ เอ้า แล้วความรู้สึกมันสิเป็นนำบ่ล่ะ คือพวกเจ้าเว้ากันล่ะ ผู้ใดตายมาก็ทำใจเด้อล่ะ ปล่อยวาง พุ้นล่ะ เบิ่งดู สูงสุดเลยคำว่าปล่อยวาง พระอรหันต์เพิ่นเอิ้นว่าปล่อยวาง แต่ว่าเป็นคำเว้าเล่นไปเบิด เลยบ่ได้ของจริง เพราะว่าเอาแต่ของจริงมาเว้าเล่น แล้วบ่รู้ตัวเด้คนเนาะ บ่รู้ตัวอีหลีเด้ ปล่อยวาง ปล่อยวาง ซั่น เลยเบิ่งตีกัน แย่งผัว แย่งเมีย แย่งขี้ดินขี้ดอนกัน พี่น้องกัน แย่งขี้ดินขี้ดอนกัน นาใกล้กัน บ่อยากให้ฮอดกันเที่ยวนา อุ้ย ปานว่ามันสิขาดออกเอาขี้ดินอันก็เลย เนาะ นี่คือความบ่รู้ เห็นบ่ เป็นจั่งซั้นล่ะ แล้วก็เก็บนำเข้ามาสูนให้กัน เคียดให้กัน แล้วก็มาดึงพี่น้อง บัดนี้เข้ามาเป็นหมู่เป็นพวก หรือผู้ใดมีความคิดเห็น เว้าไปนำเจ้าของ ในความคิดเห็นเจ้าของ จั่งซั้นจั่งซี้ เว้าแบบมีอารมณ์อย่างเมามัน บ่รู้สึกตัวเด้ เห็นบ่ เป็นจั่งซั้นอีหลี รู้สึกตัวเจ้าของบ่ บ่ว่าเจ้าของเป็นจั่งซั้น ใส่อารมณ์ขึ้น เฮ้ย บาดที่สูนก็เฮ็ดท่า ตากะกึ้งขึ้น เหลือกขึ้น ปากกะบิดกะเบี้ยวเบ๋ไปทั้งพุ้นทั้งพี้ อสุรกาย บ่รู้โต ผู้มีกายบ่งาม ผู้มีกายน่าเกลียด ตายแม่ตอนนั้น ลองเบิ่งแม่ ถ้าบ่แม่นโลด บัวเขาลงไปนั่นน่ะ โอ้ย เจ้าเคยเห็นบ่ ปากทั้งเทิงอยู่จั่งซี้ แต่ปากทั้งใต้ยาวมาพี้ มาฮอดเอิกพุ้น ว่าขึ้นพี้ ยาวอยู่เอิกพุ้น แข้วก็บ่อยากมี มีมั่งบ่มีมั่ง บางประเภท ลิ้นตกออกมาเตะเสะอยู่ที่โพพี้ ธรรมดาบ่ นั่นแหละ อสุรกาย จั่งซั้น มันก็เป็นตามที่ท่าเจ้าของแสดงไว้นะ มันสร้างภาพไว้ในจิตนะ ตอนแรกเป็นนาม สร้างไปสร้างมามันเสือกไหลไปตามที่เจ้าของมโนภาพขึ้นมาเอง มันก็กลายเป็นรูป ไปจั่งซั้น มาซั่น ไล่เบิ่งติ อวิชชาเป็นปัจจัยบังเกิดสังขารนะ สังขารเป็นปัจจัยบังเกิดวิญญาณนะ วิญญาณเป็นปัจจัยให้บังเกิดนามรูปนะ เห็นบ่ล่ะ ความรู้สึกที่มันออกมานี่ นี่นาม เวทนา สัญญา สังขาร วิญญาณ นี่นาม บาดนี้มันไปเป็นพึบ มันก็จั่งไปเกิดรูป รูปน่าเกลียดที่ซังผู้นั้นสูนผู้นี้แหละ ขนาดไหว้พระนำกันนี่ก้มยังดึงกัน อยากให้เขาฟังเจ้าของ พวกไปวัด ไปหาหยังบุ ไปเอาหยังบุ จั่งซั้น นะ ฉะนั้นการปฏิบัติธรรมบ่จำเป็นต้องว่าต้องใส่ชุดฟอร์มดอก กิเลสมันก็ยังบ่ใส่ชุดฟอร์มเนาะ บ่ได้เห็นว่ากิเลสก็ใส่ชุดอันสูนมา ใส่ชุดเคียด ใส่ชุดซัง ใส่ชุดสิฆ่ากันตีกัน บ่เห็นว่าใส่มาเลย บัดสิมาวัดในชุดขาวบ่มี โอ้ย โลด จักแม่นอีหยัง เนาะยาย บ่มีชุดขาว บ่มีดอกไม้ หาลางคนก็บ่มีเงินว่าซั่น ปฏิบัติธรรมอีหยังสิเอาเงินมาเดี๋ยวนี้ ก็เอาความพร้อม ความศรัทธามาตั๊วเนาะ หาลางคนคิดยากนำเพิ่นสิเอิ้นเอาเงินว่าซั่น เบิ่งดูหั่น หรือว่ามันชินแนวนั้นเนาะ ว่าผีมันเอิ้นเอาเงินอีหลีเด้ เนาะ เป็นจั่งซั้น เลยชิน คิดว่าสิคือกันเบิด ส่วนมากมันเป็นจั่งซั้น เลยลึง เลยชินว่าเป็นจั่งซั้น นี่คือเฮาสละความเห็นแก่ตัวออกมา มานั่งฟังเอาแนวทางการดำเนินชีวิตของเจ้าของเอง ศาสนา ทางดำเนินชีวิต พุทธะ อย่างผู้รู้ รู้หยัง รู้ ตัดขาด ลากไส้ออก แม้กระทั่งไส้ หัวใจและกระดูก จักบ่ พุทธะ คือความปล่อยวางนั่นแหละ ความบ่มีตัวตนนั่นแหละ พุทธะ สมัยตะกี้ว่าแปลว่าจั่งซี้ล่ะ เด้อ สมัยซุมื้อนี้เพิ่นเว้าม่วน ร้อยสันพันคม เล่ห์เหลี่ยมคนซุมื้อนี้เนาะ เดี๋ยวก็กิน เดี๋ยวก็เสวย เดี๋ยวก็ฉัน สแต็ก แดก หา มีเบิด มีความรู้สึกอันเดียวกันเลยนี่ ยัดลงในฮูคออันเดียวกันนั่นแหละ หลายๆ ศัพท์เนาะ เห็นบ่ จั่งซี้แหล้ว คำแสลงไปหลายอย่าง เลยเพี้ยนมาเบิด หลายๆ อย่างที่เฮา กว่าสิมาพบพ้อของจริง มันเอาของปลอมยัดเข้าไว้ กั้นของจริงไว้เด้อ โลกบังธรรม ความจำบังความจริงเบิด เนี่ย ไปจั่งซั้น จักบ่โลกบังธรรม ความอยากได้อยากดีอยากมีอยากเป็น ลาภยศสรรเสริญสุขทุกข์นั่นเอง จึงว่าโลก หรือโลกธรรมแปดนั่นแหละ จึงบังธรรม ธรรมคือความจริง โลกธรรมแปดคือของปลอมนั่นน่ะ มันบังความจริง ความจริงทุกสิ่งเกิดดับเบิด บ่ควรยึดมั่นถือมั่น ถ้ายึดมั่นถือมั่นก็เกิดอัตตาตัวตนก็เกิดไปคือเก่านั่นแหละ อิหยังก็ซ่างเด้อบาดนี้ สรุปว่าเฮาสิรู้ธรรมมากน้อยเพียงใดก็ซ่าง โดยความจำ สิสวดมนต์ได้มากได้น้อย หรือสิได้ฟังครูบาอาจารย์มาแต่ทางใดมากน้อยก็ตาม ลดความรู้สึกโกรธได้บ่ นี่ เอาไปเทียบเบิ่ง เอาตัวหยาบๆ นี่ล่ะไปเทียบเอา ลดอัตตาตัวตนได้บ่ โกรธก็มาจากอัตตาตัวตนนั่นแหละ สิมีมาจากไส เนาะ แม่นบ่ล่ะ นั่นแหละ ลดความโกรธออกได้บ่ ความโลภนั่นแหละ เป็นอาหารของความโกรธ แน่ เมื่อโลภกับโกรธแล้วก็เป็นอาหารของความหลงนั่นเอง ก็โตเดียวกัน แต่ในใจอันเดียวนั่นแหละ ในหัวใจอัตตาตัวตนเดียวกัน เป็นจั่งซั้น ไผสิรู้มากรู้น้อยก็ซ่าง ถ้ารู้แล้วสามารถเฮ็ดให้เจ้าของพ้นทุกข์ได้ อันนั้นแหละ รู้ เอาความรู้สึกเทียบเด้อ บ่ได้แม่นเอาความจำมาใส่กันเด้ ผู้ใดอ่านหนังสือได้ อ่านดูมันก็จำได้หั่นตั๊วเนาะ แม่นบ่ล่ะ คือสวดมนต์นี่แหละ สวดดูก็จำได้คล่องปากขึ้นใจดี แต่ว่าละกิเลสได้หรือบ่ได้ต่างหาก อันนั้น นั่นแหละ นี่เอาความรู้สึกที่เฮาเคยหลงใหลใฝ่ฝัน บ่พอใจเวลาบ่ได้ดังใจ หรือพอใจเวลาได้ดังใจก็ซ่าง ให้มันทันความรู้สึกอันนี้ ความยินดีพอใจ ความได้ดังใจกับความบ่ได้ดังใจมีค่าราคาเท่ากัน มีคุณค่าราคาเดียวกัน คือพาไปเกิดด้วยความหลงอันเก่า เห็นบ่ จั่งซั้นละออก รู้ให้มันทัน ในสิ่งนี้ควร สิ่งนี้ไม่ควร นี่ สิ่งนี้ควร เป็นเหตุเป็นปัจจัย เป็นเหตุเป็นปัจจัยไปได้ทางสวรรค์นิพพาน เฮ็ดไป สิ่งนี้ไม่ควร เป็นเหตุเป็นปัจจัยให้ลงสู่อบายภูมิ อย่าเฮ็ด จั่งซี้นะ ฉะนั้น ให้มันรู้เท่าทันของมัน ทุกสิ่งทุกอย่างมันก็เกิดขึ้นมาว่า หลวงปู่จาเพิ่นสิเว้า อะไรอะไรมันก็อยู่ของมันเช่นนั้น เราต่างหากไปบังคับมันนะ เราต่างหากไปบังคับมัน คำว่าอะไรอะไรมันหยังแน่ ว่าคนผู้นี้เป็นนิสัยแนวนี้เนาะ คนผู้นี้เป็นนิสัยแนวนี้ เฮาไปบังคับเขาให้มันถูกใจเจ้าของ เฮาเลยเป็นผู้ทุกข์เอง นี่ก็ตัวอย่างหนึ่ง หรือว่าตามธรรมดาแล้ว บ่มีผู้ใดอยากให้ไผตาย แต่เฮาไปฝืนมัน เวลาคนที่รักตาย เวลาคนที่เกลียดตายเด้ ดีใจ เห็นบ่ ดีใจว่าคนที่เกลียดตายอยู่ลงนรกแล้วสิบอกให้เด้อ บ่แม่นเด้ หิว มึงหิวอยู่พุ้นล่ะ ยกมือเต็มอยู่ เข้าใจบ่ล่ะบาดนี้ นั่นแหละ ก็อัตตาตัวตนอันเก่า ถือเนื้อถือตน ถือหยังทุกอย่างแหละ สังเกตความรู้สึกเจ้าของ ลดความยึดมั่นถือมั่น ลดหยังต่างๆ เกี่ยวกับเอาความโกรธชี้นะ เป็นเครื่องวัดเจ้าของนะ ความรู้สึกเจ้าของเองนั่นแหละ แม่นสิบ่เว้าออกมา มันก็รู้ในหั่นแหละ แม่นสิเว้า บ่เป็นหยัง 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 มันที่ใจตึบตับ ตึบตับ ตึบตับอยู่ แม่นบ่ล่ะ ซ่างมัน ซ่างมัน บ่เป็นหยัง ในใจมันหยุมปากเขาเบิดล่ะ เอามีดฟันปากกระจุยแล้วแม่นบ่ เอาทั้งเปมันทุบหัวพร้อม แล้วก็สั่งเขาให้ได้ดังใจอีก ถ้าจ้ำจะเล่นกลางบ้านน่ะ เจ้าคือเป็นแนวนี้ ให้เขาบอกว่า เมียข่อยเอามีดฟันปาก อยากให้เขาเว้าจั่งซี้ เบิ่งดูหะ ขนาดนั้นเลยบังคับ ตอนที่คิดอยู่นั้นมันสร้างภาพบ่ มันเป็นภาพเลยเนาะ สิเป็นความรู้สึกในหั่นพร้อมเนาะ แบบสะใจ ความสะใจอันนี้ก็ได้นรกล่ะ ถ้าตายมื้อนั้นก็ไปนรกล่ะ สิบอกให้ เป็นจั่งซั้นนั่นแหละ เอาความโกรธเนี่ยมาวัดค่าของเจ้าของ วัดค่าความรู้สึกว่าเฮาปล่อยความรู้สึกที่โกรธที่บ่พอใจออกได้ขนาดใด ปากมันเว้าได้อยู่ แต่ความรู้สึกมันตั๋วเจ้าของบ่ได้ดอกนา ตั๋วคนอื่นมันตั๋วได้เบิดนั่นแหละ แต่ว่าตั๋วเจ้าของบ่ได้เด้ เนาะ เอา พอเมือ